సో సనీ హాయ్ అండ్ టీం అందరికీ నమస్కారం, మీడియా వాళ్ళందరికీ నమస్కారం. చాలా హ్యాపీగా ఉంది ఈరోజు వచ్చి. చాలా రోజుల తర్వాత మూవీ రిలీజ్, ప్రీ రిలీజ్ ఇవన్నీ చూసి ఇంకా ఆఫ్టర్ బిగ్ బాస్ ఇది ఒక మూవ్ ఆన్ లాగా కూడా ఉంది నాకు. ఎందుకంటే నా మూవీ రిలీజెస్ తర్వాత ఇంకా ఇక్కడ వచ్చాను, కానీ ఇంకా ఆ జనాలు ప్రేమ చూసి వచ్చాను. నువ్వు చెప్పినట్టు నువ్వు బయట వెళ్ళి జనాలు లవ్ తీసుకోరా అని చెప్పావు కదా, అందరికీ నామినేట్ చేసావు. సో అలాగే బయట వచ్చేసాము. ఇంకా ఈ ప్రీ రిలీజ్కి వచ్చి చాలా పాజిటివ్ వైబ్స్ ఉంది. సో మూవీ తప్పకుండా రిలీజ్ అవుతుంది అని నేను ఖచ్చితంగా నమ్ముతున్నాను. అండ్ విష్ యూ ఆల్ ద వెరీ బెస్ట్. రితిక, ఆల్ ద బెస్ట్, లుకింగ్ వెరీ బ్యూటిఫుల్. నేను రితిక చెప్పిన, నెగటివ్ వైబ్స్ వద్దు ఇక్కడ ప్లీజ్. అలాగే అప్పాజీ గారు, ఐ హ్యావ్ సీన్ యువర్ వీడియో, అంటే టేస్టీ తేజ ఏదైతే అప్లోడ్ చేశాడో చాలా ఫన్ ఉంది. ఆ ఫన్ కూడా ఈ మూవీలో ఉంటుంది అని నమ్ముతున్నాను. సో కంగ్రాచులేషన్స్, విష్ యూ ఆల్ ద వెరీ బెస్ట్. అండ్ అందరికీ మళ్ళీ ఒక్కసారి థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ ద లవ్ దట్ యూ గైజ్ హ్యావ్ గివెన్. బిగ్ బాస్లో ఎంత లవ్ ఇచ్చారు, ఎంత ట్రెండింగ్ చేశారు మనందరికీ. ఇన్ఫ్యాక్ట్ సో సన్నీకి అయితే విన్నర్ చేసేసారు. సో మీ వల్లే అన్నీ అవుతుంది అని ఇలాగే మీరు సపోర్ట్ చేయాలి. మూవీస్ కానీ బిగ్ బాస్ కానీ ఏదైనా వస్తే ఇలాగే సపోర్ట్ చేయండి. థ్యాంక్ యూ సో మచ్. ఈ మాటలు మాట్లాడతాడంట. మైక్ అవును, మనోభావ ప్లీజ్. ఇప్పుడు నిజంగా దెబ్బతీయాలి దీని అంటే సన్నీ గారు రిక్వెస్ట్ చేశారు కాబట్టి డెఫినెట్లీ. ఏం లేదు, నిన్న ఈ వీక్ సన్నీ అని నామినేట్ చేశాడు వితౌట్ ఎనీ రీజన్. నీకు ఎందుకు నువ్వు డిఫెండ్ చేసుకో. మనోభావాలు దెబ్బతీశాడు నీ నాయనే. అయితే మీరు డైలాగ్ చెప్పాలి కదా, అమ్మ డైలాగ్ చెప్పాలి నాకు. నా మనోభావాలు దెబ్బతిన్నాయి అని చెప్పి నామినేట్ చేస్తాను డైలాగ్ అని చెప్పన్నా నువ్వు. నేను అమర్ గారి స్టైల్లోనే చెప్తా, ఎందుకో తెలీదు నా మనోభావాలు అయితే దెబ్బతిన్నాయి అంతే. మనోభావాలు దెబ్బతిన్నాయా? దమ్ముంటే నామినేషన్ రీజన్ చెప్పు బ్రో. అదేంటి రీజన్? మనోభావాలు దెబ్బతిన్నాయి అయితే నీ మనోభావాలకి చూసుకోవాలి నేను ఈ గేమ్కి వచ్చి. అదే నీకు కావాలి కదా. వెనక నేనే ఉన్నా దరిద్రాన్ని, వెనక నేనే తెచ్చానప్పుడు. ఇదేదో సినిమాలో మనం డైలాగ్ కూడా చూసేలా ఉన్నాం. ఈ టాపిక్ ఇక్కడ ఒక చిన్నది ఎక్స్టెన్షన్ అన్న, దీని తర్వాత జరిగింది టెలికాస్ట్ రాలేదు. ఇది వచ్చి నాతో బిగ్ బాస్ కెమెరా దగ్గర పోయి, బిగ్ బాస్ నెక్స్ట్ వీక్ నుంచి అమర్ బ్రో నామినేషన్స్ లో పెట్టకండి బిగ్ బాస్, ఆయన మనోభావాలు దెబ్బతింటాయన్న, డైరెక్ట్ మీరే నామినేట్ చేయండి అని చెప్పింది పోయి కెమెరాకి. ఇది అవన్నీ అవ్వ. అండ్ ఫస్ట్ ఆఫ్ ఆల్ అన్న మళ్ళీ థ్యాంక్ యూ, విష్ యూ ఆల్ గుడ్ లక్. అండ్ ఇంకొక దానికి స్పెషల్ థ్యాంక్స్ ఎందుకు చెబుతున్నానంటే, ఈ సీజన్లో ఎలిమినేట్ అయిన వాళ్ళందరినీ పిలవాల, ఎందుకంటే అందరూ నామినేట్ చేసింది నేనే. ఇంకో రచ్చ అయ్యేది ఇక్కడ, దీన్ని ఒక్కదాన్నే పిలిచినందుకు థ్యాంక్ యూ అన్న. థ్యాంక్ యూ. ఓకే, ఇవాళ 28 నవంబర్ కాబట్టి, ఇవాళ కళావతి బర్త్డే కాబట్టి అందరం కలిసి ఒక్కసారి కళావతి బర్త్డే. ఓకే, ఖమ్మంలో వినపడి ఉంటుంది ఖచ్చితంగా. థ్యాంక్ యూ సో మచ్ ఎవ్రీబడి ఆన్ స్టేజ్. థ్యాంక్ యూ సో మచ్.